ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทางตำลาวของน้าดวงมาฝากค่ะ น้าดวง ชั่วโมงที่ผ่านมานะคะ บ่ผิดหวังคือเลขวินเพิ่นนะคะ เลขวินเพิ่นตำลาว 80 เพิ่นให้ 0189 วินกันก็จะได้ 80 08 นะคะพี่น้อง 80 เนาะ ออก 11680 เนาะ เลขออกเนาะพี่น้อง แต่จับคู่เพิ่นบ่เข้าเด้อค่ะ จับคู่บ่เข้า มาสองมื้อแล้วพี่น้อง มื้อหว่างวันที่ 31 กะ 90 กะอยู่ตำแหน่งนี้นะคะ อยู่ตัววินนะคะ มื้อนี้กะอยู่ตัววินอีกคือเก่าค่ะพี่น้อง อย่าพลาดเด้อค่ะ เข้าอีกสองมื้อแล้ว เอา มื้ออื่นวันที่ 4 สิงหาคม เพิ่นจะให้เป็นตัวใด ขอกดไลค์กดแชร์ให้กับน้าดวง และเป็นกำลังใจให้กับน้าดวงเด้อค่ะ กลับมาแล้วค่ะพี่น้อง เลขวินเพิ่นเข้าอยู่นะคะ เลขวินเพิ่นบ่ผิดหวังค่ะ เอา ในวันที่ 4 นี้ เพิ่นจะให้เป็นตัวใด เฮามาไปรับชมรับฟังกันได้เลยค่ะ สวัสดีค่ะ น้าดวง สวัสดีค่ะ มาเอาตำลาวคือเก่านั่นล่ะ ค่ะ เลขวินเข้าอีกคือเก่า แม่นบ่ จ้า เลขวินเข้า เลขวินจับคู่กันมากอดคอกันมาอีก 80 โอ้ สุดยอดแล้วค่ะ เลขวินก็ได้บ่เป็นตาถิ่มตาปาเด้อพี่น้อง เลขวินเพิ่นเข้า จับคู่ก็บ่ได้หลายหางดอกเนาะ มีสี่หาง มีสี่ตัวหนึ่ง มีสี่ตัวหนึ่ง จับวินกันก็ได้ 80 81 89 ไปจั่งซี้ ก็บ่ได้หลายหางเด้ล่ะเนาะ มีผู้จับถืกบ่น้อพี่น้องเอ้ย จับคู่บ่เข้าเนาะมื้อนี้ จับคู่บ่เข้า แต่ว่าตัววินบ่พลาดมาสองมื้อแล้ว มื้อวันที่ 31 กับ 90 เด้เนาะน้าดวง ค่ะ เอา เฮาก็เอาต่อคือเก่าล่ะมื้อนี้ หยังบ่หยังก็คาเทื่อมันมา ตัวเลขจับคู่กับ อย่าถิ่มอย่าปาเด้อพี่น้อง เอาค่ะ เฮาเอาเลยค่ะ วิ่ง 5 กับ 2 จ้ะ เขียนอันนี้ โอ้ย แต่อยากหัวเนาะ เขียนอันนี้ 5 กับ 2 เขียนปากกานี่ยังบ่ทันได้เป็น บ่ทันถนัดอยู่ ลวดไปทั่วทีป จับคู่ค่ะ 57 5 5 57 50 57 50 52 52 70 70 72 72 02 จ้ะ ต้องคอยได้เขียนเด้ ว่าคันอันเขาเขียนไวๆ คือปากกาธรรมดานี่ จะไปทั่วทีปเอาโลด แต่อยากหัว คอยเขียนไปแล้วครับ เขียนเก่งค่ะ เพราะว่าอยากให้มันคล่องไง เขาเจ้าว่าเหลียวบ่เห็น ปากกาธรรมดานะ อ่ะ บัดนี้ก็ตัววินเนาะค่ะ ตัววินมี 7 มี 8 ตัววิน โอ้ย ตาย เอาอีกแล้ว 7 8 8 9 จ้ะ แปดสองตัวแม่นบ่ค่ะ จ้ะ อ๋อ 8 9 ค่ะ 78 89 แม่นบ่ค่ะ จ้ะ เอ้ย อ้าว ลวดไปทั่วทีป 78 89 มื้ออื่นก็สิบ่มาเบิ้ล 88 อีกซะบ่ ฮี่นี่บาดเนี่ย คือมางามแท้ฮี่นี่ เลขแปดนะ สองตัว อ้าว ตัวเน้นค่ะ เน้น 57 กับ 02 จ้ะ 57 02 แล้วก็ ตัววิ่งนี่ดิค่ะ 5 กับ 2 วิ่ง เอา 5 จ้ะ เอา 5 ถูกบ่ค่ะ มื้อนี้ได้ซื้อบ่น้ามื้อนี้ บ่ได้ซื้อ โอ้ย ซื้อ คันซื้อแล้วก็บ่เข้าดอก ซื้อมื้อนี้ หนูก็ย้านบ่เข้า เป็นจั่งใดนี่บ่ ซื้อลองเบิ่ง ผิดแต้มเดียวแหม เลขสามคู่ เอ้ย เลขสามตัวแหม น้าดวง ซื้อ 609 แหม มันออก 680 แม่นบ่ จ้ะ บาดนี้คันแม่นเป็นอัน คันบ่ลงแต้ม มันก็จะได้โตดเนาะ โอ้ จ้ะ เสียดายหั่นเนาะ ซื้อเลข สุยไปสุยมา ค่ะ อ้าว ก็จะทวนนะคะ วิ่ง 5 กับ 2 อันให้รูด 5 เนาะค่ะ จับคู่ 57 50 52 70 72 02 เน้นที่ 57 และก็ 02 เนาะค่ะ เน้นสองหาง ตัววิน มี 7 มี 8 8 สองตัว และก็ 9 เนาะ อย่าเผลออย่าพลาดอีกเนาะ น่ะ ตัววิน ออกสองมื้อแล้วเนาะ ออกสองมื้อแล้ว บ่พลาดดอก เอา งวดนี้ก็จะมาฮอดจับคู่ก็บ่จักละเนาะ จับคู่มันเคยออกเลยนี่ เออ เคยออก 02 เนาะ จ้ะ หลานบ่บอกติว่าเน้นตัวใดมื้อนี้ บ่จ้ะ อ้าว อ้าวค่ะ อ้าว ก็รบกวนแค่นี้ละค่ะ ขอบคุณเด้อค่ะ ค่ะ สวัสดีค่ะ สวัสดีจ้า พี่น้อง บาดนี้ เลขตัววินเพิ่นก็บ่ผิดหวัง เข้าสองมื้อแล้ว วันที่ 31 ก็เข้า 90 เนาะพี่น้อง มื้อนั้นก็เลย นี่ก็มา 80 เอา 0 คือมาดีแท้ พี่น้อง เรียงกันมา 80 90 แล้วก็มา 80 มื้ออื่นสิบ่ 70 ของเพิ่นนี่ติ มื้ออื่นนี่พี่น้องเอ้ย อ้าว ให้มาเด้อ ให้เข้าของเพิ่นอีกนะคะ ขอให้เข้า ขอให้เข้า อย่าผิดถิ่ม อย่าปา อย่าพลาดเด้อค่ะ นี่ค่ะพี่น้อง วันที่ 3 ชั่วโมงที่ผ่านมา นี่ค่ะ ตัววินเพิ่น 8 กับ 0 หม่องกล่องมานำกันค่ะ กอดคอกันมา ตัววินก็คือ 80 นะคะ ส่วนจับคู่เพิ่นบ่เข้าค่ะพี่น้อง เลขวิ่งก็บ่เข้านะคะ แต่ก็อย่าเผลออย่าพลาดค่ะ วันที่ 4 สิงหาคม 69 ตำลาวกับน้าดวงเด้อค่ะ จับวินกันเอาเด้อค่ะ นี่ 78 89 นะคะ อย่าเผลอค่ะ แต่ว่าเลขจับคู่เพิ่นก็อย่าเผลอนะคะ วิ่ง 5 กับ 2 ให้รูด 5 นะคะ เพิ่นแฮง 5 นะคะ เพิ่นเน้น 5 จับคู่มี 57 50 52 70 72 02 นะคะ ตัวเน้น 5702 นะคะ เป็น 02 นี่เป็นโตที่เพิ่นเปิดโตที่แรกเลยพี่น้อง เพิ่นว่าอาจจะมาอีกว่าซั่นมื้อนี้ อ้าว นี่ค่ะ ตัววินก็อย่าเผลออย่าพลาดเด้อค่ะ ตัววิน อ้าว พี่น้อง แคปหน้าจอค่ะ ขอให้โชคให้หมานกับน้าดวงในวันที่ 4 สิงหาคม 69 คือวันอังคารนี้นะคะ มื้ออื่นนี้คือวันอังคารนะคะ โชคโชคหมานหมานค่ะ ขอคนละไลค์คนละแชร์ เป็นกำลังแรงใจให้กับน้าดวง และช่องของสงกรานต์เด้อค่ะ ขอขอบคุณทุกการรับชมนะคะ มักกะจัด ขัดกะผ่านค่ะพี่น้อง เป็นแนวทางตำลาวนะคะ สวัสดีค่ะ